अहं भजामि भजामि। पूर्वचरिता एवं गुणाविशेषेण विशिष्टायां श्री गोविन्द गोविन्द गोविन्दः अद्य श्री भगवतः महाव्रतस्यः विष्णुवराज्ञया प्रवर्तमानस्य आद्यभ्रमणाः द्वितीयप्रहार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे श्रीकृष्णागोदावरजमध्यप्रदेशे स्वामिसन्निधौ अस्मिन् वर्तमानं व्यावहारिकान्द्रमानेन प्रभवाते संवत्सराणां मध्ये स्वस्ति श्री पराभवनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ अधिकज्येष्ठमासे शुक्लपक्षे पञ्चम्यां वासरः वासरस्तु अद्य भौमवासरयुक्तायां शुभवासरे शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियः पदेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य अकार उकार मकार स्वरूपस्य लक्ष्मीनारायणस्वामिदेवता अनुग्रहप्रीत्यर्थौ यजमानस्य गोत्रोद्भवस्य शर्कूलगोत्रोद्भवस्यायां वेङ्कटनारायणकुरण्टिनामधैष्यायां धर्मपत्न्याः निशा वेङ्कटनामधैष्यायां कुरण्टिनामधैष्यायां काशी वेङ्कटनामधैष्यायां सिद्धार्थ वेङ्कटनामधैष्यायां सत्यनारायणम्मानाम्याः एतेषां सम्पूर्णसमस्तसा कुटुम्बानां क्षेमस्थैर्य विजयवीर्य अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं कुलिबाब्जिनाम्या सुकुटुम्बश्चाद्दर्दबडिबलोश्च चिरञ्जीविनाम्याद्दर्दो भुवन कल्याणाम्या सुकुटुम्बश्च सपरिवारश्च च। పైకి వచ్చేయండి సార్, సమయం అవుతుంది, సమయం అవుతుంది, వచ్చేయండి. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवजुकां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। ओम नमो वेंकटेशाय श्री वेंकटेशाय नमः। ओम श्रीनिवासाय नमः। ओम लक्ष्मीपतये नमः। ओम अनामजाय नमः। ओम अमृतांशाय नमः। ओम जगद्वन्द्याय नमः। ओम गोविंदाय नमः। ओम शाश्वताय नमः। ओम प्रभवे नमः। ओम शेषाद्रिलयाय नमः। ओम देवाय नमः। ओम केशवाय नमः। ओम मधुसूदनाय नमः। ओम अमृताय नमः। ओम माधवाय नमः। ओम श्रीकृष्णाय नमः। ओम श्रीहरजे नमः। ओम ज्ञानपञ्जराय नमः। ओम श्रीवत्सवक्षसे नमः। ओम सर्वेशाय नमः। ओम गोपालाय नमः। ओम पुरुषोत्तमाय नमः। ओम गोपीश्वराय नमः। ओम परञ्ज्योतिषे नमः। ओम वैकुण्ठपतये नमः। ओम अव्ययाय नमः। ओम सुधातरवे नमः। ओम यादवेन्द्राय नमः। ओम नित्ययौवनरूपपते नमः। ओम चतुर्वेदात्मकाय नमः। ओम विष्णवे नमः। ओम अच्युताय नमः। ओम पद्मिनीप्रियाय नमः। ओम धरापतये नमः। ओम सुरपतये नमः। ओम निर्मलाय नमः। ओम देवपूजिताय नमः। ओम चतुर्भुजाय नमः। ओम त्रिधाम्ने नमः। ओम त्रिगुणाश्रयाय नमः। ओम निर्विकल्पाय नमः। ओम निष्कलङ्काय नमः। ओम निरान्तकाय नमः। ओम निरञ्जनाय नमः। ओम निराभासाय नमः। ओम सत्यधृप्ताय नमः। ओम నిరుపద్రవాజ నమః ఓం నిర్గుణాజ నమః ఓం గదాధరాజ నమః ఓం శార్ంగపాణయే నమః ఓం నందకనే నమః ఓం శంఖధారకాజ నమః ఓం అనేకమూర్తజే నమః ఓం అవ్యక్తాయ నమః ఓం కటిహస్తాయ నమః ఓం వరప్రదాయ నమః ఓం అనేకాత్మనే నమః ఓం దీనబంధవే నమః ఓం ఆర్తలోకాభయప్రదాయ నమః ఓం ఆకాశరాజ వరదాయ నమః ఓం యోగిహృత్పద్మమందిరాయ నమః ఓం దామోదరాయ నమః ఓం కరుణాకరాయ నమః ఓం జగత్పాలాయ నమః ఓం పాపఘ్నాయ నమః ఓం భక్తవత్సలాయ నమః ఓం త్రివిక్రమాయ నమః ఓం శింశుమారాయ నమః ఓం జటామకుటశోభితాయ నమః ఓం శంఖమధ్యోల్లసన్మంజుకింకిణ్యాధ్యగరండకాయ నమః ఓం నీలమేఘశ్యామతరవే నమః ఓం బిల్వపత్రార్చన ప్రియాయ నమః ఓం జగద్వ్యాపినే నమః ఓం జగత్కర్తరే నమః ఓం జగత్సాక్షిణే నమః ఓం జగత్పతయే నమః ఓం చింతితార్థప్రదాయకాయ నమః ఓం జిష్టవే నమః ఓం దాశార్హాయ నమః ఓం దశరూపపదే నమః ఓం దేవకీనందనాయ నమః ఓం శౌరజే నమః ఓం హయగ్రీవాయ నమః ఓం కన్యాశ్రవణతారేత్యాయ నమః ఓం పీతాంబరధరాయ నమః ఓం అనఘాయ నమః ఓం వనమాలినే నమః ఓం పద్మనాభాయ నమః ఓం మృగయాసక్తమానసాయ నమః ఓం అశ్వారూఢాయ నమః ఓం ఖడ్గధారణే నమః ఓం ధనార్జన సముత్సుకాయ నమః ఓం లక్ష్మీ నమః ఓం నిత్యపుష్టాజీ నమః ఓం మంగళప్రదాజీ నమః ఓం సర్వేశ్వరజకారణాజీ నమః ధూపమాఘ్రాపజామి వనస్పత్యుద్భవైరదివ్యైర్నానాగంధైः సురంజితः ఆఘ్రేజः ధూపోయం ప్రతిగృహ్యతాం లక్ష్మీ పద్మావతి సమేత దూర్వయం వయం దూర్వామః దివ్యపరిమళధూపమాఘ్రాపయామి సాక్షిత ప్రత్యక్షం దర్శయామి ధూపదీపాంతాం దుర్వయామి యథా భాగతః నైవేద్యం నివేదయామి. ఓం ఓం యాః ఫలినీర్యా అఫలా అపుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్తానో ముంచన్వగుంహసాః ఫలం మనోరథ ఫలం జీవపుత్ర ప్రవర్ధనం యస్మాత్ తస్మాత్ శివం మేచ్ఛా అతఃశాంతిం ప్రయచ్ఛ మే. లక్ష్మీ పద్మావతి సమేత వెంకటేశ్వర స్వామినే నమః. నారికేళ సహిత వివిధ అమృతఫలం నివేదయామి. శ్రియః కళ్యాణ నిధయే నిధయేఘ్నినాం శ్రీగణనివాసాయ శ్రీనివాసాయ మంగళం. లక్ష్మీ సవిభ్రమాలోక శుభ్రో విభ్రమచక్షుషే చక్షుషే సర్వలోకానాం వెంకటేశాయ మంగళం. మంగళాశాసనపరేమదాచార్య పురోగమైః సర్వైష్వపూర్వైరాజాయై తత్రుధాయాస్తు మంగళం. మంగళం కోసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సర్వభౌమాయ మంగళం. ఏడుకొండలవాడ వెంకరమణ గోవింద గో లక్ష్మీ వెంకరమణ గోవింద గోవింద. నారాయణాయ విద్మహే వాసుదేవాయ ధీమహే తన్నో విష్ణు ప్రచోదయాత్. మహాదేవే చ విద్మహే విష్ణుపత్ని చ ధీమహే తన్నో లక్ష్మీ ప్రచోదయాత్. శ్రీ మహావేంకటేశ్వర స్వామినే నమః. తో పాదారవిందయో యథాశక్తి సువర్ణ దివ్య మంత్ర పుష్పాంజలిం సమర్పయామి. సర్వ అపరాధ నమస్కారాన్ సమర్పయామి. యువం వస్త్రాణి పీవసావసాథే యువోరచ్ఛిద్రామంతవో హసర్గాః అవాతిరతమనృతాని విశ్వర్తేన మిత్రావరుణా సచేతే శతం జీవ శరదో వర్ధమాన ఇత్యవినిగమో భవతి శతమితి శతం దీర్ఘమాయుర్మరుతయేనావర్ధయంతి శతమేనమేవ శతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయుః యశస్విన మమర్పజేంద్రావతి మమ జతే మిహావహ అయం మూర్ధా పరమేష్టే తవచ్చాస్తమానాన శ్లోకో అస్తు సహస్రశేన చ పురుషః సహస్రాక్ష సహస్రపాత్ తమోమిం విశ్వతో వృత్వా అత్యతిష్టదశాంగులం పురుష ఏవేదగో సర్వం యద్భూతం యచ్చ భవ్యం తదామృతత్వచేశనః యదన్నేనాతిరోహతి ఏతావానస్య మహిమా అతో యాగుశ్చ పూరుషः పాదోశ్చ విశ్వభూతాని త్రిపాదశ్చామృతం దివి త్రిపాదోత్తమునై పురుషः పాదో దేహావవాత్ పునః తతో విశ్వం జగ్రామత్ సాధనానశనే అభి తస్మాత్ విరాడధాయత విరాజో అధిపూరుషः స జాతోऽత్యరిష్యత పశ్చాత్ భూమిమతో పునః యత్పురుషేణ హవిషా దేవాయజ్ఞమతన్వత వసంతో గ్రీష్మయుష్మశ్చరద్ధభిः.